ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแทบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นองค์โดยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยม พุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา และคลื่นสารภีปริยัติศึกษา ส่งสัญญาณออกอากาศตางคลื่นความถี่ อันมีสถานีวิทยุวัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้านผู้อำนวยก๋านสถานี ต้านเจ้าอาวาสวัดฝายหิน และผู้ควบคุมเทคนิคก๋านกระจายเสียง สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตป ในเมตตาป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยก๋านสถานี และต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคก๋านกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุคลื่นสารภีปริยัติศึกษา ของคณะสงฆ์อำเภอสารภี ในเมตตาหลวงป้อต้านพระครูสาธรกิจโกศล หลวงป้อเจ้าคณะอำเภอสารภี ต้านเจ้าอาจ๋ารย์พระครูวิมลภูริพัฒน์ ต้านเลขานุการเจ้าคณะอำเภอสารภี เจ้าอาวาสวัดป่าเดื่อ ผู้อำนวยก๋านสถานี กระจายเสียงในระบบคลื่นความถี่ FM 87.50 เมกะเฮิรตซ์ และสถานีในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตตาหลวงป้อต้านพระครูอภิวัฒนวิกรม และผู้อำนวยก๋านสถานีในเครือข่ายทุกๆ สถานี ตั้งแต่เจียงใหม่ ละปูน ลำปาง แป้ น่าน เป๋นต้น ตลอดจ๋นสถานีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอารามต่างๆ ตี้หลวงป้อครูบาอาจ๋ารย์ได้เปิดนะ ภายในวัดก็ดี ตลอดจ๋นเปิดเสียงต๋ามสาย ตางป้อหลวงป้อแก่ป้อแคว่น ได้เปิดหื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ และพร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ญาติโยมสาธุชน FC แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้ได้ติดต๋าม เป๋นก๋ำลังใจ๋ ติดต๋ามฮับชมฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเพจของสถานีมรดกธรรมล้านนา ของวัดวังสิงห์คำ ตางหน้าจอเฟซบุ๊กไลฟ์ของสถานีวัดฝายหิน ของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร ตลอดจ๋นตางเพจหรือว่าตางหน้าจอเฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว แล้วก็หน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC ทุกๆ ท่านเน่อ ตี้ได้เข้ามาแล้ว ได้เมตต๋าร่วมกั๋นเผยแผ่น้ำธรรมกำสอน โดยก๋านกดแชร์ กดลิงก์ กดไลก์ รายก๋านนี้ไปปรากฏขึ้นยังหน้าจอของเปื้อนๆ ของทุกๆ ท่านตวย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ ตุ๊ลุงในวัง วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ในช่วงนี้เป๋นช่วงต๊องฟ้าหน้าฝนเนาะ ตั้งแต่ตะวา ก็หลายพื้นตี้ หลายตี้ หลายตาง ฟ้าฝนตกหนักพ่อง ปานกลางพ่อง น้อยพ่อง ก็เป๋นไปต๋ามฤดูกาลของเปิ้น แล้วก็ในช่วงนี้น้ำเริ่มขึ้นตะฝั่ง เริ่มขึ้นเพียบตะฝั่งแล้วเนาะ โดยเฉพาะแม่น้ำปิง น้ำแม่ข่า แม่น้ำลำคลองต่างๆ ด้วยความเป๋นห่วงจากตุ๊ลุงในวัง จากสถานีวิทยุต่างๆ เนาะ จากตางคณะสงฆ์ ก็แจ้งเตือนกับญาติโยมศรัทธาตี้อยู่ใก้แม่น้ำลำคลอง แม่น้ำใหญ่ แม่น้ำน้อย แม่น้ำสาขาก็ดี ก็ขอหื้อได้เก็บสัมภาระสิ่งของอันมีก้าก็ดี ของอันจ๋ำเป๋นก็ดี เก็บขึ้นไว้ตี้สูงเหียก่อนเนาะ ด้วยความเป๋นห่วง แล้วก็เป๋นประสบการณ์อย่างตี้ตุ๊ลุงได้บอกไป ก็หลายเตื้อหลายหนละตี้เฮาประสบกั๋น โดยเฉพาะในอุทกภัย ในภัยพิบัติ เพื่อความบ่ประมาท ถึงมันจะท่วมบ่ท่วมก็เก็บไว้ก่อนนั่นนะ เป๋นสิ่งตี้ดี ตระเตรียมความพร้อม ซ้อม เมื่อมีเหตุจ๋ำเป๋น เฮาก็จะบ่ต้องได้เสียหายนัก ตลอดจ๋นต๋ามฮิมตี๋นเขา ลำเนาไพร ก็ระมัดระวัง ดินสไลด์ ภูเขาถล่ม หมู่นี้มันจั้งมีเนาะ จะไปว่ามันบ่เกิดเนาะ เป๋นห่วงเป๋นหามญาติโยมศรัทธาเฮาป้องกั๋นได้ ในช่วงนี้ก็ขอแจ้งเตือนไปยังญาติโยมศรัทธาเฮาตวย เพราะว่าพายุอะหยังต่างๆ ก็ก่ำลังเข้า ก่ำลังไหลเข้ามา ก็ถ้ามันบ่ท่วมไปหยังก็ถือว่าเป๋นโจคดีของหมู่เฮาตังหลาย แต่ถ้าเกิดมันพลาดมันพลั้งมันท่วม ความเสียหายหนักก็จะเป๋นเบา ป้องกันไว้ก่อนเนาะ แต่วานี้วันเสาร์ ก็รายก๋านของตางคณะสงฆ์อำเภอสารภี โดยเฉพาะโครงการพัฒนาคุณภาพชีวิต ลงตี้วัดหนองแฝก ก็ปรากฏว่าฝนฟ้าเตวบุตรเตวดามาโมทนาสาธุ พรมน้ำมนต์หนักไปหน่อย แต่ต๋อนทำพิธีก็เบาบางไปเนาะ ต๋อนเปิ้นเข้าสู่พิธีก๋าน ก็ปู๋จาน้ำจิตน้ำใจ๋ญาติโยมศรัทธา ตุ๊ลุงบ่ได้ไป แต่ตุ๊ลุงก็ติดต๋ามตางเพจ ตางหน้าจอเฟซบุ๊กตี้เปิ้นไลฟ์สด ญาติโยมก็ยังหนาแน่น ฝนฟ้าจะตกก็ก๋างร่มก๋างจ้อง ฟังเตสน์ฟังธรรมกั๋นจ๋นจบรายก๋าน อันนี้ก็ขอปู๋จากุณ ปู๋จาน้ำใจ๋สู้เนาะ บ่มีปัญหา บ่มีหยังตี้จะมาฝ่าฟันก๋านสร้างคุณงามความดีได้ ก็ขอบคุณอนุโมทนากับทุกท่าน ในนามตั๋วแทนหลวงป้อท่านพระครูสาธรกิจโกศล เจ้าคณะอำเภอและคณะสงฆ์เนาะ ขอบคุณครูบาอาจ๋ารย์ทุกวัดทุกวาตวย เหตุก๋ารณ์ต่างๆ บ้านเมืองเฮาในปัจจุบัน ในสถานก๋ารณ์บ่าเดี่ยวนี้ก็ฮู้สึกว่ามีแต่เรื่องแต่ราว อะหยังฮู้ผีเบา ตี้มันเกิดขึ้น แต่ก็อย่าได้ตกอกตกใจ๋ อย่าไป เปิ้นฮ้องอะหยัง อินกับกระแสอย่างต่างๆ เนาะ ตุ๊ลุงก็ได้บอกไป ป้อแม่ครูบาอาจ๋ารย์ก็ได้แนะนำญาติโยมศรัทธาเฮา ในหลักธรรมกำสอนในตางพระพุทธศาสนา เปิ้นหื้อเจื้อเรื่องของกรรมหรือกรรม กรรมคือก๋านกระทำ กรรมของใผของมัน ในอดีตจาติ ในปัจจุบันจาติ มันจะมาแตนเฮาวันไหน เฮาก็บ่ฮู้ เพราะฉะนั้นก็ขอหื้อสร้างกรรมดี บำเพ็ญบารมีธรรม มีจิตใจ๋เบิกบานแจ่มใส เอาพระรัตนตรัยแก้วเจ้าตังสามเป๋นสรณะตี้เปิ้ง พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ หรือ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ น้อมจิตน้อมใจ๋เอา แล้วก็สร้างคุณงามความดี ละเว้นความชั่ว โดยก๋ายวาจ๋าใจ๋ ตั้งจิตตั้งใจ๋ประพฤติปฏิบัติธรรมไป วันละเล็กละน้อย ก่อนตี้จะทำ จะพูด จะคิด หื้อมีสติ หื้อมีสัมปชัญญะ เฮาก็จะรอดป๊นจากสิ่งเหล่านี้ไป แต่จะใดก็ต๋าม เมื่ออะหยังจะเกิด เฮาบ่สามารถตี้จะไปห้าม แต่เฮาป้องกั๋นได้ อย่างปุ้น พุทธองค์ได้ตรัสว่า อะไรจะเกิด มันก็เกิด อะไรจะดับ มันก็ดับ เพราะนั้นก็ เมื่อมันจะเกิดก้าใหญ่ก้า เฮาก็พยายามป้องกั๋นไว้หื้อดีตี้สุดเน่อ ฝากไว้เป๋นข้อคิด เตือนจิตเตือนใจ๋ ธรรมะสาระข้อคิด ในรายก๋านมรดกธรรมกำเมือง และสาระธรรมกำเมืองกับตุ๊ลุงในวัง ก็ก่อนตี้จะอู้จะเอ่ยกั๋นอย่างต่างๆ นั้น ก็เดี๋ยวต๊ายรายก๋านก้อยมาต่อเนาะ เข้าสู่หัวใจ๋ของรายก๋านเหียก่อน โดยก๋านฟังน้ำฟังธรรม ตุ๊ลุงได้นำเอาธรรมเตสนาปื๊นเมืองเหนือ เรื่องกำพร้าสุรินทกุมาร มาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋น ก็มาเถิงลำดับผูกตี้สี่แล้วเนาะ มาเถิงต๋อนตี้สี่ ผูกตี้สี่แล้ว ก็ในแต่ละต๋อนแต่ละผูกก็มีสาระน่าฮู้ เรื่องราวดีๆ ก็เก็บไปกึ๊ดพิจารณา อย่างตี้ในธรรมตี้ตุ๊ลุงได้บอกไป เก็บแกะก๊อนไก๊ เก็บแกะก๊อนไก๊ เอาสาระตี้ดี แล้วก็นำไปกึ๊ด นำไปพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันกั๋นเนาะ ก็ในต๋อนตะวา ก็มาเถิงต๋อนตี้โพธิสัตว์เจ้าสุรินทกุมาร ล่ำลาป้อฤๅษี ล่ำลาแม่ เปื้อตี้จะไปผจญภัย หรือว่าไปเซาะแสวงหาประสบก๋ารณ์ต่างๆ อย่างตี้ได้บอกไปแต่ต้น มันเป๋นไปต๋ามกรรมตี้จะต้องเจอ ก็ไปลาป้อฤๅษี ไปลาแม่ ป้อฤๅษีฮู้ว่า เออ มันจะต้องเป๋นไปเช่นนี้ เปิ้นก็บ่ได้ห้ามหยังอะ แต่อนุญาตปลงปัน อำนวยอวยปอน แล้วก็มอบของวิเศษหื้อไปเปื้อป้องกั๋นตั๋วในระหว่างเดินต้าเดินตาง โพธิสัตว์เจ้าล่ำลาพระฤๅษี สุทธฤๅษีแล้ว ล่ำลาแม่ แม่ก็ห้ามปรามเต๋มตี้ แต่ว่ามันเป๋นสิ่งตี้จะต้องไป มันเป๋นกรรม แม่จะห้ามจะใดก็บ่ได้ ก็เลยอนุญาตปลงปันไป โพธิสัตว์เจ้าก็ดั้นด้นไปต๋ามป่าเขาลำเนาไพร ในระหว่างตางในป่าในเขานั้น ก็ได้ปบได้ปะสิงสาราสัตว์สะปะ บ่ว่าจะเป๋นนกหัสดีลิงค์ บ่ว่าจะเป๋นนกแก้วนกขุนทอง ตลอดจ๋นสัตว์ใหญ่สัตว์น้อย นกหนูก็ส่งเสียงร่ำร้องในป่าเขาลำเนาไพร โพธิสัตว์เจ้าเดินต้าเดินตางไป ค่ำไหนก็พักหั้นนอนหั้น เก็บผลหมากรากไม้กิ๋นต่างข้าวต่างน้ำไป ย้อนกล่าวเถิงแม่ คือจันตะสามาวดี ก็ต้องมีอันตี้จะต้องผจญกรรมแหม ตางวิสุกรรมก็ได้หื้อ ตางองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ได้หื้อวิสุกรรมลงมาเนรมิตเป๋นเสือแผ้ว ได้ไปกาบเอายังสามาวดี หื้อได้ปัดได้พรากได้หนีจากป้อฤๅษี ตางวิสุกรรมก็ปฏิบัติต๋ามตี้พระอินทร์เปิ้นได้บัญชาก๋านสั่งมา มากาบเอาสามาวดี หื้อได้ปัดได้พรากจากปัณณศาลาป้อฤๅษี เอาไปไว้ตี้ก๋างป่าปู้น นางไปก็สะดุ้งขึ้นมา โห มาอยู่นี่ได้จาใด ผ่อหาป้อฤๅษีก็บ่หัน ผ่อหาลูกก็บ่ปะ ก็เป๋นตี้ตุ๊กขเวทนาของนางไป ต๋อนตี้แล้วมาเถิงตี้นี่ วันนี้มาฟังกั๋นต่อว่า เรื่องราวของกำพร้าสุรินทกุมารจะเป๋นจาใด ก็เจิญ ญาติโยมตังหลายได้ติดต๋ามสดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือเรื่องกำพร้าสุรินทกุมารในผูกตี้ 4 ต๋อนตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสธุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา กำพร้าสุรินทกุมาร ลำดับกั๋นมาเถิงยังผูกตี้ 4 ต๋อนตี้ 2 เน่อเจ้า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งจิตใจ๋ผายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ส่วนเจ้าบุญนาวิสุกรรมก็ฮับกำโอกาสแห่งเต๊าราชขุนสวรรค์ จิ่งผายผันรีบฮาวลงจากดาวจั๊นฟ้ากั๋นเถิงโลกลา ดีแล้วก็มากลายเป๋นเสือแผ้วดีหลี กาบนางบุญมีนาฏไท้เข้าป่าไม้ดงตาล ยามเตี้ยงคืนผันมารอดเอานางสอดไปไว้ตี้ต้นไม้เฟยนา ฮิมกงกาน้ำกว้างอันเป๋นป่าจ๊างเสือมี กลางดงรีป่าไม้นางนาฏไท้ บุญนากั๋นตื่นมาสะดุ้งสติฟุ้งตกใจ๋ นางก็มาร้องไห้เววาเรียกร้องหาลูกเต้าว่า ดูราเจ้าลูกแม่โอยเฮนอ นับแต่เจ้าเจียนจากหนีละพรากแม่ไปเข้าป่าไม้ดงตัน ลูกจอมขวัญแก่นไท้ แม่ห้ามไว้ก็บ่ฟัง ลูกแม่ยังเจียนจากบาดนี้ แม่พรากไกลต๋าจักไปหาลูกได้กลางป่าไม้ดงเขียว ตั๋วคนเดียวกว่าจ่อย นางริร่ำถ้อยนานาว่ากำสังจะตอบใส่หื้อตกฮ้ายเคืองกาม สันใดจะเป๋นดั่งอี้ ตุ๊กข์เสี้ยงตี้เหลือใจ๋ บ่มีใผเปียบได้ พรากเวียงใจ๋บ่แล้ว พรากลูกแก้วสายต๋า บัดนี้นาลูกเต้า แม่พรากเจ้ามาไกล เป๋นตุ๊กข์ใจ๋เอ้าไหม้ คนโลกใต้สงสาร บ่ตุ๊กข์ปานดั่งข้า นางหนอดลาบุญมี กึ๊ดเถิงกำดีแต่ก่อน เจ้นปู่หม่อนไขก๋าน ว่าคนสงสารโลกใต้ เกิดมาใจ๊เวรกรรม พ่องสุขหนำหลายหลาก พ่องตุ๊กข์ยากเคืองขี ย้อนกรรมมีปางหลังมาปะปัง ตอบใส่หื้อได้ฮ้ายและดี นางบุญมีกึ๊ดเล่าสอนตั๋วเก่าในใจ๋ ว่าจักตัดได้ ตัดได้ คือว่าไฟและน้ำ ตัดเสี้ยงซ้ำดั่งใจ๋ ตัดต้นไม้หินผาแผ่นดินนา ตัดได้ตัดอาลัยลูก เต้าและกำเก่าปางหลัง ใผตัดยังบ่ขาด นางน้อยนาฏกล่าวถ้อย มีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีสะเปาใหญ่ป้อก๊าแล่นไหว้นาขึ้นมา ต๋ามกงกาน้ำแม่เปื้อจักแผ่เดินจร ต๋ามนครน้อยใหญ่กั๋นลัดป่าไม้ดงตาล เขาปากั๋นมวลหมู่ได้ยินเสียงอยู่ร้องไห้กลางป่าไม้ดงรี หรือเป๋นเสือหมีผีป่าแต่งมาว่าร้องไห้ หรือยักษ์ถอยไล่ตั๋วกล้า กระเปดหน้ามาจูใคร่กิ๋นตูหมู่ข้า หรือเจ้าฟ้าอินทร์พรหม พญายมครุฑนาค อันมาจากแดนไกล ตี้มีใจ๋เก่งกล้า ใคร่ลองใจ๋หมู่ข้าอันจา ปาณิโจ อันว่าหมู่ป้อก๊าหาก อันว่าหมู่ป้อก๊าหากมีหัวหน้าองอาจจบฉลาดนานำ เป๋นนายนำหมู่ เป๋นนายนำกว่าหมู่อันมีอยู่ สะเปาก็กล่าวว่า ดูราเฮาตังหลาย ควรนาโขงขวา เข้าใก้ยังเสียงร้องไห้นั้นดูแด่เต๊อะ เมื่อนั้นหมู่ป้อก๊าแดนไกล ต่างก็ใส่หัวเฮือไปจดเจือฮิมฝั่ง ก็หันนางนั่งร้องไห้ตี้ล่มไม้เฟยนา จึงเจียรจากล่าวถ้อยว่า ดูรา นางหน่อน้อยบุญพัน นางเป๋นสันใดจา จึงได้มาร้องไห้ตี้ป่าไม้ดงนา หรือนางเป๋นพญา หรือนางเป๋นพญาธรอาจกล้า หรือนางเป๋นบากาลี หรือนางเป๋นผีฟ้าป่าเยียะแหล่งนาร้องไห้ นางจุ่งไขกล่าวอู้หื้อได้ฮู้ต๋ามดี ส่วนนางบุญมีนาฏไทยก็จ๋าไขกล่าวถ้อยมีบ่น้อยนานาว่า ดูราป้อก๊าตังหลาย ข้านี้หมายเกิดมาเป๋นลูกพญาเจ้าฟ้า ผาบแหล่งลาเมืองปุระนคร บ่ใจ้พญาธรตั๋วกล้า บ่ใจ้คนบากาลี บ่ใจ้เป๋นผีเผตกล้า ในเมื่อข้าอยู่ปุรี หากทะลงคัพพะมี ต้องใหญ่อันหาป้อบ่ได้นั้นนา ตั๋วแห่งข้านี้ไส้ บ่ได้ไปสมสู่กับมวลหมู่จายใด และสัตว์น้อยใหญ่มวลมี ตังยักษ์ดงรีตั๋วกล้า อันคัพพะข้าเกิดมา ก็โดยกรรมปาแต่ก่อน ก็บ่ห่อนสูญไป อันพญาเต๊าไท้ต๋นเป๋นป้อ มาฟังกำส่อเสนา จึงเอาข้าใส่แปไหล ต๋ามแม่กงกา จึงโศกามาดไหม้ เป๋นตุ๊กข์ไร้เหลือใจ๋ นางร้องไห้ฝ่ายน้ำต๋า ส่วนป้อก๊านาวาต่างขุนนานางนาฏไทย ต่างก็มาร้องไห้จุคนคนก็มีแลนา ตัสมิง ขะเณ ในขณะนั้นไส้ ป้อก๊าใหญ่มวลหมู่ก็จวนนางสู่สะเปาแล้ว พวกเขาบ่จ๊า รีบบ่ายหน้าเดินจรยังนครปุระธานี สาวันมีมาจอดจิ่งไปลอดอาณาเขตสีมาเมืองปุระนคร มีคนเดินจรเป๋นหมู่บ่ายหน้าสู่กงกา ส่วนป้อก๊านาวาต่างเจียรจากล่าวอู้พร้อมกั๋นอยู่ยินดีว่า ตี้นี้มีน้ำต้า หากเฮานามวลหมู่ควรจอดอยู่ยังท่า ยังตี้หน้าศาลาก่อนแลนา และกาละนั้นไส้ คนน้อยใหญ่ญิงจายต่างเล็งหมายยื้อผ่อยังนางหน่อจอมควร ต่างเล็งหันถ้วนหน้า หันนางหน่อลาโสภา จันตะสมาวดี อัศจรรย์มีหลายหลาก เพราะนางพรากเมินนาปี๋ มาวันนี้จึงหันเขาจากกั๋นเป๋นหมู่ เสียงดังอยู่มีก้อง ดังตั๋วตองกงกา ว่านางสังมาอยู่ตี้นี่ มันเมินปี๋ล่วงแล้ว อันนางแก้วธิดา ป้อพญาเต๊าไทย เอาไปละใส่แปไหลก๋างน้ำใหญ่กงกา เตี้ยงมรณาม้วยม้าง บ่เหลือค้างคืนมา ต่างเจียรจากล่าวอู้ ปอบ่ฮู้เป๋นไผ ต่างจาใค่กล่าวถ้อย มีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ คนน้อยใหญ่ญิงจาย ต่างจาหมายกล่าวถ้อย ว่านางยอดสร้อยบุญนา เป๋นราชธิดาป้อเจ้าปกห่มเกล้าเจ้าเฮา บ่ควรเบารอจ๊า ไปบอกเจ้าฟ้าราชา หื้อฮู้ขีญาเงื่อนเก๊า แล้วคนหนุ่มเฒ่าญิงจาย ต่างขงขวายไปสู่ในตี้อยู่ผางกา ใค่ขีญาบอกกล่าวหื้อฮู้ข่าวเป๋นมา ว่าข้าแด่พญาเป๋นเจ้า ต๋นเป๋นเก๊าเจ้าเมืองยะสะเรืองอาจกล้า อันนางหน่อลาธิดาเสด็จมารอดแล้วยังเวียงแก้วธานี สามาวดีแก่นไท้ นางหากได้ยังจอดฝั่งน้ำยอดโกงกา ตี้ศาลาน้ำต้าบ่อย่าจ๊าแลนา ตังสุตวาราชา ในกาละนั้นไส้ ต๋นเต๊าไท้พญา ได้ยินเสนามากล่าว ก็ฮ้อนผะผ่าวในใจ๋ เหตุอาลัยลูกเต้าอันจากไปแล้วเล่าเมินนาน จึงจะขานต้านเล่าว่า ดูราเสนาเก๊าผู้ฉลาด อันนางนาฏราชธิดาเป๋นไผจ๊า ใจ๋กว้างได้แต่งสร้างนำปา หื้อลูกเฮามารอดยังเวียงแก้วยอดธานีแล้ว เจ้าปุรียศอาจก็เรียกอำมาตย์ต่างต๋าม และเสนามวลหมู่อันมีอยู่โฮมกั๋นว่า สูจุ่งปากั๋นอย่าจ๊า มัดอายบาปกล้ากิจจะเสนา เอาเกื้อต๋าค้อนฟาด เอามือปาดเหือไถ หื้อเลือดไหลตกออก หื้อหนังลอกปอก หื้อหนังลอกปอก แล้วจุ่งฆ่าหื้อต๋าย กูหลงอุบายมันมาก จุว่าจุกูเอาลูกพรากไปไก๋ เอาไปไหลกงกา อ้ายบาปหนาหยาบจ๊า สูจุ่งอย่า สูจุ่งฆ่าอย่าไว้แดดเต๊อะ เมื่อนั้นสัพพะอาฆาตกา อันว่าคนมหาญพวกน้อยใจ๋บ่ถอยอาธรรม ได้ยินกำเจียรจากแห่งเจ้าฟ้าราชา ไขขีญาดังอั้น เขารีบดันมาหายังเฮือนเสนา บาปเศร้าแล้วจ๋าเล่ากล่าวถ้อย มีว่าอ้ายถอยปาลา อ้ายบาปหนามืดเศร้า มึงจุ่งกิ๋นข้าวและป๋า แล้วสั่งลาปี้น้อง อันมีแห่งห้องเมืองคน แล้วเอาโตนไปเกิดในก๋ำเนิดอบาย เป๋นตุ๊กข์หลายเดือดไหม้ เหตุมึงจั้งไปสนส่อหื้อต๋นป้อพญา เอาราชธิดาแก่นไท้ใส่แปไหลกงกา แล้วฆาตกาตังหลายก็มัดหมายเอาไว้ พ่องเอาไม้ยูยอก พ่องเอาหอกตั้งหลัง เอาตี๋นตั้งเป๋นสาย พ่องถมน้ำลายใส่หน้า พ่องถอยดาบกล้าลงฟัน พ่องเอาตี๋นยันไม้ฟาด คอมันขาดปุดหาย เลือดแดงไหลย้อยหยาด ก็เถิงวินาศมรณา แล้วไกลกล้าไปเกิดในก๋ำเนิดอเวจี เป๋นตุ๊กขีเหลือแหล่ ตุ๊กปกแผ่ถมหนา ก็มีหั้นแลนา ตัสมา สาธะโว เหตุนั้นไส้ คนน้อยใหญ่ยิ่งใจ๋ จุ่งจ๋ำไม้เมียดไว้ เอาเป๋นไม้ไต้สอนใจ๋ กันและผู้ใดประมาท ย่อมบ่คลาดอบาย กรรมตังหลายแต่ก่อนมันบ่หนีไกล เตี้ยงจักไปตอบสาย หื้อตกฮ้ายปายหลัง ก็ปันดังกิจจเสนา ผู้ปราชัยบาปบ่สุภาพกองธรรม ปอยกระตำกำผ่อไปสนส่อป้อเต้า ได้หนองนาวป้ออา ได้หนองนาวล่อใจ๋ เอานางนาฏไทยธิดา ไปไหลกงกาน้ำใหญ่ บาปกรรมไขว้จ่องกอง ลวดตกห้องอบาย เป๋นตุ๊กข์หลายไหม้มาดไหม้ ย้อนต๋นได้กระตำ อันว่าบุญกรรมนั้นไส้ หากว่าใผได้สร้าง บ่อาจอ้างหนีไกล กรรมหม่นไหม้บ่ดี จุ่งเว้นหนีแสนว่า อย่าโกธาสวกกล้า อย่าได้จากำ อย่าได้จากำหยาบ อันอย่ากระตำบาปหึกหนา พิจารณาก่อนกระตำ สตินำก่อนหน้า ปัญญากว่าตวยไป กระตำใดก็แล้ว อย่าหื้อคลาดแคล้วกองธรรม บุญจักนำส่งอยู่ หื้อได้อยู่เจยบาน หมั่นหื้อตานอย่าขาด ศีลสะอาดกองดี ศีลห้าศีลแปดมีฮักษา ภาวนาจะใจ๋ เตี้ยงจักได้เจยบาน สุขสำราญมั่งเต้า ปันได้เข้าเนรปาน บ่อย่าจะแลนา ตาตา ในกาละนั้นไส้ ต๋นเต้าไท้พญาก็เรียกหาอำมาตย์เสนาอาจแควนใจ๋ว่า สูจุ่งเร็วไวอย่าจ๊า ห้างจ๊างม้าตั๋วดี รถราชมีถ้วนหน้า จักเอานางนอดลาบุญมี สามาวดีแก่นไท้ เอามาไว้เวียงใจ๋ กั๋นพญาไขเมียนแล้วเสนาแก้ว ผู้ฉลาดและอำมาตย์เตรียมใจ๋ ก็เร็วไวบ่จ๊า ห้างจ๊างม้ารถราชมาหยุด มาหยดหยาดเป๋นแถวกั๋นพร้อมแล้วบ่จ๊า ก็ไปกราบเจ้าฟ้าราชาก็มีแลนา นิติตัง ขียะสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสนา กำพระสุรินทกุมารผูกถ้วนสี่ ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา กำพระสุรินทกุมาร ผูกถ้วนตี้สี่ จบปริปุณณังไป เรื่องราวในต๋อนนี้ก็ ตังป้อ ตึงแม่ ตึงลูก ได้ปัดได้พรากจากกั๋นเป๋นครั้งตี้สอง ซึ่งหลังจากตี้สุรินทกุมารล่ำลาแม่ ล่ำลาพระฤๅษี ไปต๋ามป่า ย้อนกล่าวเถิงตังสามาวดี ก็ได้ปัดได้พรากจากอาสรมป้อฤๅษี โดยบุพกรรม อย่างตี้ได้กล่าวไปแต่ต้น องค์อมรินทร์พระอินทร์เจ้าฟ้า ได้สั่งหื้อวิสุกรรมมเนรมิต เป๋นเสือแผ้ว มากาบคว้าเอาสามาวดี แล้วก็เอาไปไว้ตี้ปู๊น พุ่มป่าไม้ ใก้กับฝั่ง ใก้กับตางต้าเฮือต้าน้ำ ขณะนั้นก็มีเตบุตรเตวดาเปิ้นก็ปกปักฮักษาผ่อเฝ้าดูแล แล้วก็มีป้อก๊าสะเปา เฮือสะเปาของป้อก๊าก็ล่องลอยต๋ามกระแสแม่น้ำ มาใก้จะเถิงตี้สามาวดีจอดพักอยู่ ก็ได้ยินเสียงร้องห่มร้องไห้นะ ป้อก๊าสะเปาตังหลายก็มาปากั๋นเงี่ยงหูฟังว่า เอ๊ะ มันเป๋นเสียงอะหยังนี่ ทิพยาธรหม่อนหมิ่น ยักษ์สียักษาจะมาทำร้ายเฮากา หรือจะเป๋นผีเปรตโพงพายหยังกา จากนั้นเตวบุตรเตวดาเจ้าก็ดลใจ๋หื้อล่องสะเปา ว่าเอาสะเปาเนี่ยใก้เข้าตี้นางสามาวดีอยู่ ก็ปากั๋นไปปบไปปะไปหันใส่นาง หัวหน้าสะเปาก็ถามตี้มาตี้ไป สามาวดีก็เล่าเรื่องราวต่างๆ หื้อฟัง ตังนายสะเปา หมู่นายสะเปาก็ โอ้ ได้ยินนางเล่าหื้อฟังก็มากัดอกกัดใจ๋ จากนั้นก็เลยจวนหรือว่านำปาสามาวดีลงสะเปาไปตวยกั๋น แล้วก็ล่องลอยไปต๋ามกระแสแม่น้ำ จ๋นกระทั่งบัดนี้ เฮือสะเปาไปเถิงยังเมืองต้าเมืองของปุระนคร อันเป๋นเมืองบ้านเกิดเมืองนอนของสามาวดีเหมือนเดิม หมู่ข้าทาสบริพารไปหันต๋อนตี้เฮือไปจอดไปปบไปปะใส่ จ๋ำได้ว่า เออ อันนี้มันสามาวดีลูกสาวป้อพญานี่ตี้เปิ้นเอาใส่แปไหล เออ แล้วนางเป๋นจาใด ปิ๊กไปปิ๊กมาอย่างวนมาอยู่ตี้เก่า มาอยู่ตี้นี่ได้ เขาก็นำข่าวสารนี้ไปบอกหื้อกับป้อพญาเมืองปุระนคร ป้อพญาได้ฮู้ได้ยินอย่างอั้นก็ โอ้ ดีอกดีใจ๋ กึ๊ดเติงหาลูก กู้มื้อกู้วันหลังจากตี้ได้สั่งเปิ้นเอาใส่แปไหล ด้วยความเป๋นห่วงลูกจะเป๋นจาใดกะ จะเป๋นจาใด ก็เลยประกอบกับโขดหื้อกับกิจจะเสนาตี้มายุยงปลุกปั่น หื้อป้อพญาเอาลูกเต้าใส่แปไหล ก็เลยสั่งเสนาอำมาตย์ไปเน่อ สูไปจัดก๋านบ่าห้าเสนานี้ มันมายุยงปลุกปั่นข้า หื้อหลงจิตหลงใจ๋เอาลูกข้าใส่แปไปมันบ่ดี ไปเลยจัดประหารหรือว่าฆ่า หมู่เสนาอามาตย์นั้นก็ปะโต้ดีใจ๋แล้ว กำนี้สมใจ๋ เพราะว่าจาติขะเยียะจะเยียะบ่ได้ ต๋อนนี้เป๋นอาชญา ก็ปากั๋นไป จักไปลากไปมัดเอากิจจะเสนา พ่องก็ปาดเนื้อ เถือเนื้อ พ่องก็ถูมาด้วยตี๋นตั้งตี๋นยันน่ะ มีสะปะ แล้วก็จัดก๋านประหารไป จากนั้นก็ต๋อนนี้สั่งหื้อเสนาอามาตย์ตังหลายได้ปากั๋นเตรียมราชรถ ห้างจ๊าง ห้างม้า เปื้อตี้จะไปฮับเอาสามาวดีเข้าสู่บ้านสู่เมือง แต่ต๋อนนี้สุรินทะกุมารยังอยู่ในป่าปู้น ล่องลอยไปต๋ามนี่อยู่ เรื่องราวมาเถิงตี้นี่ก็ถ้าฟังไปเน่อ ว่ามันจะเป๋นจาใด นางสามาวดีจะต้องผจญกรรมอย่างแหมพ่อง ลูกคือกำพร้าสุรินทะกุมาร จะได้มาปบมาปะกั๋นเมื่อใด เรื่องราวจะเป๋นจาใด ก็ให้ติดต๋ามฟังกั๋นในผูกต่อไปเน่อ ขอปลงวางไว้เต้าอี้ก่อนเนาะ เข้าสู่โหมดต๊ายรายก๋านวันนี้ ก็ตางหน้าจอต๋อนนี้ก็เจริญปอน ต้อนรับโยมทองคำ ทิวงศ์คำเน่อ โยมทองคำ ทิวงศ์ธรรม แล้วก็น้อมถวายก๋านต้อนรับหลวงป้อท่านพระครูพิทักษ์อรัญญวัฒน์เน่อ หลวงป้อรองเจ้าคณะอำเภอดอยสะเก็ด วัดป่าฝาง ถวายก๋านต้อนรับต้านเจ้าตุ๊ปี้มหาคมสัน จากวัดพรหมวงศารามกรุงเทพฯ เจริญปอน โยมปี้หมอมัทนา อำพันธ์เน่อ เจริญปอนคุณโยมชนจันทร์ ซอนคำ เจริญปอนท่านด็อกเตอร์อินสม เตปิน พิทจารย์ ปู่จ๋ารย์เสียงทองเน่อ เจริญปอนคุณโยมวิไล ขัดแก้ว เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ เจริญปอนกับแม่จันเปงเน่อ เจริญปอนกับโยมสมนึก ยุวะเวก เจริญปอนกับโยมสมศรี พรหมเมือง เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กต๋อนนี้ ขอบคุณอนุโมทนาและกราบขอบพระคุณป้อแม่ครูบาอาจ๋ารย์ตวย ก็ใก้เข้ามาเถิงวันเน่อ ใก้หยังตุ๊ลุง ก็ใก้งานทำบุญ ตี้ตุ๊ลุงได้ประกาศประชาสัมพันธ์ไปเถิงวันเถิงวันเน่อ งานทำบุญครบรอบอายุวัฒนมงคล 63 ปี๋ ตุ๊ลุงในวังเน่อ ซึ่งญาติโยมเอฟซีก็จ๋ำกั๋นตลอดทุกปี๋ วันตี้ 21 สิงหาคม ปี๋นี้ตรงกับวันพระวันศีลพอดี ก็บ่เป๋นหยังเน่อ เพราะส่วนมากญาติโยมก็ฟังน้ำฟังธรรมกั๋นยามเจ๊า บางวัดก็ช่วงบ่าย มากั๋นขวายหน้อยก็บ่เป๋นหยังเน่อ มากิ๋นฮ่วมตันเติง มามุทิตา มาสักการะ มาสืบโหราจะต๋าเสริมบารมีอยู่ดีมีสุขตวยกั๋นเน่อ ตี้วัดวังสิงห์คำ ในวันศุกร์ตี้ 21 วันพระวันศีลตวยวันนั้น ตี้ 21 สิงหาคม ป้อแม่ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้นิมนต์เปิ้นก็มา ก็ขอเอิ้นเจิญจวนญาติโยมศรัทธาตวย ขอบคุณอนุโมทนาบุญเน่อ ญาติธรรมเอฟซี ต๋อนนี้ก่ำลังไหลร่วมโมทนามุทิตากั๋นเข้ามาเรื่อยๆ แต่ว่าก็มีโยมแม่สุขเนาะ โยมแม่สุข นามสกุลหยังลืมไปละ แต่ว่าก่ำลังพักผ่อน ลูกสาวเปิ้นโทร อี่แม่ขอ จากตะวันลำปาง ยังว่าแซวเล่นพุ้น นามสกุลหยังพุ้น แม่สุข ลำปาง ร่วมมุทิตาสักการะ เป๋นปัจจัย 100 บาทเน่อ ขอบคุณอนุโมทนาบุญ นอกจากนั้นก็มีโยมแม่ครูเหรียญทอง จันที ก็ร่วมโมทนาบุญ ปัจจัยต้นเงิน 1,000 บาท สังฆทาน 1,000 บาท ขอบคุณอนุโมทนาบุญตวย ขอบคุณโยมแม่จันเพ็ญ ใจคำ นางสาวพินนรา ใจสุรัตน์ชัย โยมพยุงศักดิ์ ใจคำ บ้านหนองก้นครุ สันทรายเน่อ แจ้งเข้ามาร่วมโมทนาบุญกับตุ๊ลุง 500 บาท สาธุอนุโมทนาบุญตวย อันนี้ต่อจากตะวาเน่อ ตะวามีสังฆทานของต้านสิบเอก ปัญญาจารย์ วิจิตรธีรธรรม และครอบครัว ร่วมเป๋นเจ้าภาพสังฆทานหนึ่งชุด 2,500 บาท ใผจะฮ่วมอันใดก็ได้เน่อ สังฆตานชุดละ 2,500 ต้นเงิน ต้นละปัน ต้นทอง ต้นเพชร ต้นมหาตานะบารมี หรือจะนำโฮงตาน ข้าวป๋าอาหาร ของลูกส้มของหวานมาตั้งมาฮ่วมมาเลี้ยงกั๋น หรือจะร่วมเป๋นเจ้าภาพถวายอาหารเพลพระสงฆ์องค์ข้าเจ้าเน่อ ก็โต๊ะละ 2,000 บาทต่อหนึ่งโต๊ะนะ โต๊ะละ 2,000 บาท โต๊ะนึ่งก็จะนั่งได้ประมาณหกรูป ห้ารูป หกรูป ประมาณนั้น ญาติโยมใค่ตานข้าวตานน้ำก็เป๋นเจ้าภาพก็ได้เน่อ แจ้งความจำนงเข้ามาได้ เข้าสู่โหมดต๊ายรายก๋าน วันนี้ตางปี้น้องญาติโยมคลื่น 96 เฮาเน่อ ก็เตรียมความพร้อม อันนี้ปู๊นงานจะมีหลังของตุ๊ลุงปู๊นก่อน เดือนตุลา ก็จะมีงานตานสลากพัดเน่อ ปี๋นี้กู้ปี๋เป๋นผ้าป่า ปี๋นี้จะเป๋นสลาก ตี้หอคำพญามังราย เปื้อระดมทุนหรือว่ารณรงค์หาทุน ในก๋านเป๋นก้าน้ำก้าไฟ บำรุงสถานีคลื่น 96 เน่อ ก็เจิญจวนเอฟซีเฮาได้ตระเตรียมกั๋นตวย ในก๋านตี้จะตาน เพราะเป๋นประจ๋ำทุกปี๋ เอฟซีตาง 96 เฮาก็ไปร่วมกั๋นได้ ใผฟังอยู่ตางใด สัญญาณเป๋นจาใดพ่อง รายงานผลเข้ามาได้เน่อ 0817836540 0817836540 ใผจะอู้จะเจิญ จะแจ้งผลก๋านฮับฟังเข้ามาได้เน่อ 0817836540 เจริญปอนเน่อ คุณโยมประสิทธิ์ ทิพย์ฟั่น เจ้าหน้าที่โรงพยาบาลเชียงใหม่ราม วันนี้เข้ามานมัสการครับ สาธุ อนุโมทนากับโยมประสิทธิ์เน่อ วันนี้เข้าเวรกะ ตางบ้านตางจองตี้ฟังตางวิทยุ หรือตางหน้าจอเพจเฟซบุ๊กเน่อ ตุ๊ลุงได้บอกไปแต่กี้ละ งานก็ใก้เข้ามา งานทำบุญ ปี๋นี้อายุเสี้ยงไปละ 63 ปี๋ อธิษฐานจิตขออยู่แหม 60 ปี๋ 123 ปี๋นะ เปิ้นอำนวยอวยพรกั๋น 120 120 นะ ถ้าอยู่ไปแหม 60 ปี๋ ก็จะได้อายุ 123 ปี๋ เถิงบ่เถิงบ่ฮู้ ร่วมกั๋นอธิษฐานจิตเนาะ ปี๋ไหนมาปบมาปะกั๋นเหียเน่อ เถิงแม้จะเป๋นฟ้าฝนตกจะใดก็มา กับตี้อยู่ได้ กับใจ๋อยู่ยาก แต่เฮาบ่กับใจ๋ น้ำจิตน้ำใจ๋อันประเสริฐ โดยปี้น้องตางลำปาง สายบุญตางลำปางก็จะมากั๋นหลายอยู่ ตางเจียงฮาย ตางละปูน หลายตี้หลายตางเน่อ อย่างตี้ผ่านๆ มานั่นน่ะ ขี่รถรางกั๋นม่วนดี เอารถไปจอดในโรงเรียน จอดตี้จอดรถ แล้วก็จะมีรถรางนำมา รอบสุดท้าย ศรัทธาวังสิงห์คำเหมา ขี่รอบหมู่บ้านเนี่ย ก็เป๋นตี้ม่วน ปี๋นี้ก็คงจะเป๋นเช่นนั้นเน่อ ฟ้าฝนก็คงจะเอื้ออำนวย ตางบ้าน ตางจอง 0817836540 มีไหมเอ่ย ขอสักสายสองสายรายงานผลก๋านฮับฟังลอ ตางสารภีนี่ตั้งแต่ต้านพระครูวิมลปุริพัฒน์ หลวงป้อเลขาแจ้งเข้ามา มีก๋านลิงก์สัญญาณ บ่ได้ยินใผแจ้งผลก๋านฮับฟังเข้ามาเน่อ ตางสารภีน่ะสัญญาณเป๋นจาใดบ่ฮู้ ฟังกำฟังกะกะบัวเน่อ ถ้าฟังอยู่เมตต๋าแจ้งผลก๋านฮับฟังเข้ามา หรือตางดอยสะเก็ด สันก๋ำแปง หรือว่าตางแม่แตง แม่ริม แม่วาง หรือตี้ไหนก็จ้างตี้ฟังอยู่ ตางลำปาง ลำปางก็ฟังกั๋นหลายอยู่ จวนกั๋นมาเน่อ อเมริกันแชร์ เหมารถกั๋นมา ถ้าจะถ้าลูกหลานมาส่งนี่บ่ได้มา คำว่างกั๋น เหมารถกั๋นมา แชร์ก้ารถกั๋นมา ลวดแอ่ว อย่างคราวก่อน ปี๋ก่อนๆ นะ ตางเจียงฮายนี่เปิ้นเหมารถตู้กั๋นมาลอ โอ้ เป๋น 10 กั๋น 20 กั๋นปู๊น ไหลโละโละโละ เหมารถตู้มา เสร็จพิธีแล้วก็แอ่วต่อ มันคุ้มค่าวันนึ่งพอดี 21 สิงหาคม อย่าลืมปะกั๋นในวังเน่อ อ้าว ว่าจะดอย เจ้า ไหว้สาเจ้า ฟังอยู่เน่อ สาธุเน่อ อนุโมทนา เจ้า ปี๋นี้ได้เข้าวังบ่เข้าวังบ่เนาะ ก็นั่นนะ นั่นคนขับรถก็บ่มี มือ มีด ใบมีดจับ ไปตัดหญ้าใบมีด เอาเหมาะ จับหลังมือเอ็นปุดหมดว่ะ เอาเหมาะ เอาเหมาะ เออ เจ้า บึดอันนึ่ง บึดอันนึ่ง เจ้า หายโล เจ้า แม่ เป๋นหยังก็เดี๋ยวมันก็หาย มันเป๋นได้ เจ้า มันก็หายได้ อย่าไปซีเรียสมัน เจ้า เออ จวนกั๋นมา อเมริกัน เจ้า แชร์ อย่าบอกเหมาเอารถ เอาถ้าไปรอใผ เจ้า เหมากั๋นมาเน่อ สาธุนะ เจ้า แม่เน่อ เจ้า ไหว้สาเจ้า โยมแม่นวล ยอดคำปัน เทพเสด็จดอยสะเก็ด โอ้ เมื่อก่อนนี่ป้อหลวงก้อน ป้อหลวงนี่เขา ตังดอยสะเก็ดนี่โป้โต้ หน้าลูกพลับกับโขนลูกพลับมาโล โอ้ อนุโมทนาขอบคุณ ปี๋นี้จะได้ฉันได้กิ๋นบ่ฮู้ บ่ได้กิ๋นบ่ฮู้เน่อ ลูกพลับก็มี กาแฟก็มี นะ ตังดอยสะเก็ด หน่อก็มี เปิ้นขนกั๋นมา เป๋นดีม่วนนะ เนี่ย ตุ๊ลุงถือว่ามาปบมาปะกั๋นปี๋ไหนมีเตื้องม่วนดี เออ ดีละ มีสายเดียวก็ยังดี ดีกว่าไม่มีเนาะ ได้หนึ่งสาย จากเทพเสด็จดอยสะเก็ด โยมป้อถาวรว่าจะใดเนี่ย เออ เอา เข้ามาเลย สายสุดท้าย ป้อถาวร มีจะใด โทรเข้ามาเลย โยมป้อถาวร สายมันหลุด โทรเข้ามาใหม่เน่อ เดี๋ยวจะหมดเวลา หมดแล้วนะ เวลาหมดละ จะว่าจะใด โทรเข้ามา ฟังอยู่ไหม อ๋อ ท่านจะบ่ได้ยินสัญญาณกะ เอาละเนาะ เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่ในวันต่อไป ใค่กึ๊ดใจ๋ได้ ใค่ใจ๋ตาน ใค่ฮ่วมบุญกุศล เป๋นเจ้าภาพสังฆะหยังกา สอบถามได้ตลอดเวลาเน่อ 0817836540 โทรแจ้งความจำนงเข้ามาได้ตลอดเน่อ 0817836540 วันนี้ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไปเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง